소주 한번만 주세요 소주 한번만 주세요 한 번 하겠습니다 다섯 명이 백만원씩 먹었어 소주 한번만 주세요 채연님 내가 너에게 대부분의 소주 한 번 주세요 내가 너에 대한 대본을 쓰지 않아, 그치? 내가 너에 대한 대본을 쓰지 않아, 그치? 이거 뭐야? 이거 하나 먹어봐, 이거 완전 맛있어. 여기까지 먹어야지. 오늘 물량 먹겠습니다. 맛있어요. 미쳤다. 핵포로 나가는 거는 뭘 해야 돼? 뭘 해야 돼. 이거 해야지. 버거주, 버거주어나서 물류하고 가졌지만. 이거 좀 더 하는 거 아니야? 손님 한 번 하셔야죠, 그랬더니. 아, 참. 연락 드릴게요. 더 상쾌한 거 같아. 상쾌해. 새해. 무릎의 Jingles. 아, 진짜. 안녕, 안녕. 안녕. VISH voor het meneer. 생일 축하합니다. 감사합니다.